만약에 만성 기침이 약물이나 흡연에 의한 증상인 경우에는 확인해서 중단하도록 하고 문진을 통해서 발열이나 각혈, 음성 변화, 심한 호흡곤란, 연하곤란 같은 증상이나 신체 진찰을 통해서 비정상 호흡음이 있다면 폐 또는 이 후두부 질환 가능성을 확인하게 됩니다. 흉부 영상검사와 기능검사, 혈액검사 등의 기본검사를 시행하고요. 그리고 동반된 증상, 예를 들어서 콧물, 코막힘, 가래, 호흡곤란, 위산 역류 등이 있는지 보고 검사 결과에 따라서 치료를 시작하게 됩니다. 천식성 기침은 흡입 스테로이드를 사용해서 기관지 염증을 완화시키고 알레르기 비염이나 부비동염은 항히스타민제, 비충혈 제거제, 코색적 등으로 치료를 하게 됩니다. 위산 역류에 의한 증상이 동반된 경우는 위산 분비를 억제하는 약물을 사용하고 생활습관 개선을 통해서 역류를 예방합니다. 이런 치료에도 잘 조절되지 않고 기침이 지속되는 경우는 난치성 만성 기침으로 볼 수 있습니다. 이때는 기침 신호를 차단하는 신경조절 약물을 사용할 수 있습니다.